마이중학교 체육관 앞에 홀로에 가자. 요요요. 미니언들이 상성. 아, 왜 이러지? 오늘 재채기가 너무 많이 나왔는데? 뭐지? 아이고. 제가 돈이 내 기억엔 여기서 아래로 내... 죄송합니다. 너런 인간 녀석들. 내 재채기로 인해 여기 적들이 없어졌다. 집 커진 건가? 별 생각 없이 하는 기침이나 재채기가 인터넷에 연결만 되어 있어도 감염될 수 있어 피해가 커질 위험이 있습니다. 전문가들은 PC를 켜기 전 랜선을 뽑는 등 네트워크를 단절시키라고 당부했습니다. 별 생각 없이 하는 기침이나 재채기가 인터넷에 연결만 되어 있어도 감염될 수 있어 피해가 커질 위험이 있습니다. 전문가들은 PC를 켜기 전 랜선을 뽑는 등 네트워크를 단절시키라고 당부했습니다. 제가 언제 재채기를 저렇게 했죠? 이상한데? 난 저런 재채기를 한 기억이 없는데? 스카냥 찡거 아, 뭐 사진 보고 그게 아, 감사합니다. 자꾸 나오려는데